ప్రభువునకు కృతజ్ఞతాస్తుతులు చెల్లించుడి. ఆయన కృప నిరంతరము. ఆయన ఒక్కడే మహాశ్చర్య కార్యములు చేయవాడు. ఆయన కృప నిరంతరము. తన జ్ఞానము చేత ఆయన ఆకాశములను కలుగు చేసెను. ఆయన కృప నిరంతరము. ఆయన భూమిని నీళ్ల మీద పరిచినవాడు. ఆయన కృప నిరంతరము. ఆయన గొప్ప జ్యోతులను నిర్మించినవాడు. ఆయన కృప నిరంతరము. పగటి నేలుటకు ఆయన సూర్యుని చేసెను. ఆయన కృప నిరంతరము. రాత్రి నేలుటకు ఆయన చంద్రుని నక్షత్రములను చేసెను. ఆయన కృప నిరంతరము. ఐగుప్తు దేశపు తొలిచూలను హతం చేసెను. ఆయన కృప నిరంతరము. వారి మధ్య నుండి ఇశ్రాయేలీలను ఆయన రప్పించెను. ఆయన కృప నిరంతరము. చేయి చాచి తన బాహుబలము చేత వారిని రప్పించెను. ఆయన కృప నిరంతరము. ఎర్ర సముద్రమును ఆయన పాయలుగా చీల్చెను. ఆయన కృప నిరంతరము. ఆయన ఇశ్రాయేలీలను దాని నడుమ దాటిపోజేసెను. ఆయన కృప నిరంతరము. ఫరోను అతని సైన్యమును ఎర్ర సముద్రములో ముంచివేసెను. ఆయన కృప నిరంతరము. అరణ్య మార్గమున ఆయన వారిని తన ప్రజలను తోడుకొని వచ్చెను. ఆయన కృప నిరంతరము. గొప్ప రాజులను ఆయన హతం చేసెను. ఆయన కృప నిరంతరము. ప్రసిద్ధి నొందిన రాజులను ఆయన హతం చేసెను. ఆయన కృప నిరంతరము. అమోరీల రాజైన సీహోనును ఆయన హతం చేసెను. ఆయన కృప నిరంతరము. భాషాను రాజైన ఓగును ఆయన హతం చేసెను. ఆయన కృప నిరంతరము. ఆయన వారి దేశమును మనకు స్వాచ్ఛముగా అప్పగించెను. ఆయన కృప నిరంతరము. తన సేవకుడైన ఇశ్రాయేలునకు దానిని స్వాచ్ఛముగా అప్పగించెను. ఆయన కృప నిరంతరము. మనము దీన దశలో ఉన్నప్పుడు ఆయన మనల్ని జ్ఞాపకం చేసుకొనెను. ఆయన కృప నిరంతరము. మన శత్రువుల చేతుల నుండి మనల్ని విడిపించెను. ఆయన కృప నిరంతరము. సమస్త జీవులకు ఆయన ఆహారం ఇచ్చుచున్నాడు. ఆయన కృప నిరంతరము. ఆకాశమందు దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుడి. ఆయన కృప నిరంతరము. ఆకాశమందు దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుడి. ఆయన కృప నిరంతరము. ఆకాశమందు దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుడి. ఆయన కృప నిరంతరము. ప్రియమైన